আমি যে সময় মনে করউক্কা তালতলাত নাটক করাত আইছি, তখন 10টা টেকা কুন বন্ধুর গেছ থাকি আনছি, ইটা কি আমার এই মুহূর্তে মনো করার দরকার নাই? এই অইলো গি আমার মানবতা। আজকে আমি শাহেদ মুশাররফ কটাই মিয়া, আপনারা জানইন, অনো একটা গাড়ি থুই আইছি, সিআরভি গাড়ি দৌড়াইরাম আমি, কিন্তু আমি যে বন্ধুইন্তর মাঝখান থাকি বারই আইছি, আমার বন্ধুগুন এখনো অলা রইছইন। সব রুজর কামলা মানুষ, দুই একজন মানুষ হয়তো স্বাবলম্বী অইছে, আর বাদ বাকি সব অলাউ রইছইন। এই বিষয়টা কি আমার চিন্তা করতে অইবো না? আমি কই থাকি আইলাম চিন্তা করতে অইবো না? আমি যে সময় মনে করউক্কা তালতলাত নাটক করাত আইছি, তখন 10টা টেকা কুন বন্ধুর গেছ থাকি আনছি, ইটা কি আমার এই মুহূর্তে মনো করার দরকার নাই? এই অইলো গি আমার মানবতা। আসলে মানবতা না, ইটা অইলো গি আমার দায়িত্ব আমি মনো করি। আল্লায় সবর গেছে দেয় না। আজকে আপনারা হুনলে খুশি অইবা, 3 থাকি 3.5 লাখ টেকা প্রতি মাসো আমি রুজি করি, কিন্তু অলাও আছে 3 থাকি 3.5 হাজার টেকা রুজি করা বন্ধু, এখন পর্যন্ত অলা রইছে যে 3-3 হাজার টেকা রুজি করতে পারের না। এখনো আছে আমার বন্ধু বান্ধব। আমি সব সময় আমার এরার খেয়াল করি। আমি ঈদর দিন আস্তা দিন দৌড়িছি শুধু অউ ধরনর বন্ধুইন্তর বাড়িত। বউত বড় লোক অকলে আমারে, আমি আসলে এরারে ছোট করিয়া কইরাম না, শ্রদ্ধা এবং সম্মান রাখিয়া কইরাম। অনেকে আমারে কইছইন আমি হেরার গেছে না গিয়া আমি কিন্তু আমার অউ বন্ধু বান্ধবর বাড়িয়ে বাড়িয়ে গিয়া লাচ্ছি সেমাই খাইয়া আইছি।